큰 용사여 여호와께서 너와 함께 계시도다 하매 기드온이 그에게 대답하되 오 나의 주여 여호와께서 우리와 함께 계시면 어찌하여 이 모든 일이 우리에게 일어났나이까? 또 우리 조상들이 일찍이 우리에게 이르기를 여호와께서 우리를 애굽에서 올라오게 하신 것이 아니냐 한 그 모든 이적이 어디 있나이까? 이제 여호와께서 우리를 버리사 미디안의 손에 우리를 넘겨주셨나이다 하니 여호와께서 그를 향하여 이르시되 너는 가서 이 너의 힘으로 이스라엘을 미디안의 손에서 구원하라. 내가 너를 보낸 것이 아니냐 하시니라. 그러나 기드온이 그에게 대답하되 오 주여 내가 무엇으로 이스라엘을 구원하리까? 보소서 나의 집은 므낫세 중에 극히 약하고 나는 내 아버지 집에서 가장 작은 자이니이다 하니 여호와께서 그에게 이르시되 내가 반드시 너와 함께 하리니 네가 미디안 사람 치기를 한 사람을 치듯 하리라 하시니라. 아멘. 네, 이 시간은 우리 교회에서 부교육자로 사역을 하셨고 지금은 부산에 있는 북교회를 담임하고 계신 우리 김경동 목사님 나오셔서 말씀 전해주시겠습니다. 우리 나오실 때 감사의 마음을 담아 우리 박수로 환영하겠습니다. 자, 여러분 제가 함께 기도 한번 할까요? 하나님 감사합니다. 사랑하는 또 형제자매들을 만나게 해주시고 말씀의 은혜를 나누게 하심을 감사드립니다. 이 시간에 찾아오셔서 우리와 함께 해주시고 우리와 동행하시는 하나님을 경험하며 말씀하시는 하나님을 만나며 힘을 얻을 수 있는 복된 시간 되게 도와 주시옵소서. 지금까지 인도하신 하나님이 나의 하나님을 고백하며 믿음으로 살아드리게 하여 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 여러분 반갑습니다. 그죠? 너무 많이 이렇게 퍼져 있으니까 누가 누군지 잘 모르겠네요. 예, 여러분 반갑습니다. 여러분 한번 따라합시다. 하나님은 나를 사랑하십니다. 하나님은 나의 기도를 듣고 있습니다. 하나님은 나와 동행합니다. 여러분, 저는 우리 교회에서 설교하기 전에 항상 하나님이 나를 사랑하신다, 하나님 나와 함께 하신다, 이 말씀을 우리 성도들 같이 구호처럼 외치고 이야기를 합니다. 여러분, 저는 여러분들이 지난 일주일 동안 어떤 삶을 살아왔고 또한 어떤 일이 있었는지 아무것도 몰라요. 그리고 여러분들의 삶을 들어도 이해하지 못할 만큼 아마 이렇게 삶의 정황이 다를 수도 있습니다. 근데 중요한 것은 내가 어떤 상황, 어떤 환경에 있든지 하나님이 나와 함께하고 있다는 것, 하나님이 나와 손을 잡고 있다는 것, 하나님과 동행하고 있다는 것을 절대로 잊어버리면 안 됩니다. 여러분, 우리는 감정의 동물이죠. 감정에 따라서, 상황에 따라서 이런 일을 만나고 저런 일을 만나면 우리의 믿음이 흔들릴 수가 있어요. 근데 중요한 것은 나의 믿음이, 나의 마음이 하나님을 향해서 달려있고 하나님을 향해서 바라보고 있을 때 우리는 흔들리지 않고 믿음의 길을 걸어갈 수 있다는 것입니다. 여러분들은 여러분의 정체성을 어디서 발견합니까? 공부 잘하는 것, 직장을 다니면서 연봉을 얼마 받는 것, 또 내가 누구의 자녀인 것, 여러분 여러 가지 여러분의 정체성을 확인할 수 있어요. 저는 교회 목사죠. 집에 가면 제 자녀의 아버지가 됩니다. 그리고 저희 어머니의 자식이 됩니다. 그리고 교회를 다니지 않는 사람들 가운데에 어릴 때 나를 아는 친구들은 저를 친구로 바라봅니다. 때로는 친구, 때로는 아버지, 때로는 목사, 때로는 자식의 일을 하고 있습니다. 여러분도 마찬가지죠. 누구의 자녀이고 친구이고 또한 직장에서는 어떤 직책을 여러분 부름을 받고 있습니다. 근데 여러분들이 과연 그 많은 것들 가운데에 과연 어느 것이 여러분의 정체성을 가지게 만들고 어느 것이 여러분됨을 증명하느냐는 거예요. 막 여러분들이 돈, 직업, 어떤 지위에 초점을 맞춘다면 원하는 직업, 원하는 연봉, 원하는 것에 도달하지 못하면 나는 실패자처럼 생각할 수 있는 것입니다. 그래서 우리는 여러 가지 얼굴을 가지고 여러 가지 모습 속에서 내 자신을 발견해야 되는데 과연 무엇을 통하여 나를 발견하는 것이 가장 좋은 것이며 이 땅에 살아갈 때 믿음으로 살아갈 수 있는지 오늘 이 말씀을 통하여 한번 여러분과 은혜를 나누려고 합니다. 구스타프 융이라는 심리학자가 이렇게 말했습니다. 우리 같이 한번 읽어볼까요?
인간은 천개의 가면을 지니고 상황에 따라 적절한 가면을 쓰고 관계를 이룬다. 무슨 말인지 이해됩니까? 인간은 여러 가지 나는 어떤 사람, 나는 어떤 거 이런 과면을 쓰고 만나는 거예요. 저는 여기 강대상에 있을 때는 목사입니다. 누구의 아버지가 아니에요. 목사로서 여러분을 만나는 거예요. 다양한 얼굴을 가지고 있습니다. 여러분 집에서는 자식이지만 직장에 가면 여러 직책을 가지고 있죠. 그런 직책을 가지고 사람을 만납니다. 근데 우리 그리스도인들은 세상이 보지 못하는, 세상이 알지 못하는 신분이 하나 더 있습니다. 그것이 무엇이죠? 그리스도인이에요. 우리는 그리스도인이라는 신분을 가지고 있습니다. 그래서 요한계시록에서는 이렇게 말씀합니다. 요한계시록 14장 1절 제가 읽어드릴게요. 또 내가 보니 보라 어린 양이 시온산에 섰고 그와 함께 14만 4천이 있는데 그들의 이마에는 어린 양의 이름과 그 아버지의 이름을 쓴 것이 있더라. 여기 14만 4천 명이라는 숫자는 쉽게 말하면 예수님을 믿는 모든 사람을 말합니다. 예수님을 믿는 모든 사람들의 이마에는 어린 양의 이름과 그 아버지의 이름이 있다는 거예요. 쉽게 말하면 이 사람이 하나님 믿는 사람이라는 표시가 있다는 것입니다. 자, 그렇다면 옆에 친구의 이마를 한번 보세요. 자, 보세요. 이름이 있습니까? 뭔가 표시가 있어요. 아무것도 보이지 않아요. 이 표시는 오직 믿음을 가진 사람들의 눈에만 보이는 표시입니다. 그냥 뭘 찍은 것이 아니란 말이에요. 보이지 않습니다. 세상 눈에는 보이지 않는 것이죠. 베드로전서 2장 4절에서 우리 그리스도인이 어떤 사람인지 또 이렇게 말합니다. 베드로전서 2장 9절 말씀 우리 같이 한번 크게 한번 읽어볼까요? 그러나 너희는 택하신 족속이요 왕 같은 제사장들이요 거룩한 나라요 그의 소유가 된 백성이니 이는 너희를 어두운 데서 불러내어 그의 기이한 빛에 들어가게 하신 이의 아름다운 덕을 선포하게 하려 하심이라. 이것이 우리 기독교인의 정체성입니다. 택하신 족속, 왕 같은 제사장, 거룩한 나라, 소유된 백성이 하나님의 거룩한 백성이며 또한 하나님의 사랑받는 자녀입니다. 분명히 성경에서는 우리에게 말합니다. 창세 전부터 구원하기로 예정되어 있는 택하신 사람들이라는 거예요. 그래서 우리는 서로에 대해서 그리스도인으로 구원받은 사람으로 서로를 바라봅니다. 그런데 여러분, 현실은 어떻습니까? 여러분, 회사에 입사하거나 대학에 들어갈 때 나는 한우리 교회에서 제자훈련 받았습니다 라고 기록할 공간이 있습니까? 나는 이런 신앙의 교육을 받았고 내 마음에는 예수님에 대한 이런 고백이 있습니다 라고 세상 사람들한테 아니 직장을 취직할 때 그렇게 기록하고 있습니까? 아무 소용이 없어요. 세상 사람들은 우리가 그리스도인이든 제자훈련을 받았든 세례를 받았든 관심이 없어요. 오직 세상의 관심은 넌 몇 등 하느냐? 능력이 있느냐? 그걸 할 수 있는 자격이 있느냐를 따지지 우리가 예수를 믿든 구주로 구원을 받았든 이런 것에 관심이 하나도 없습니다. 그렇다고 예수 믿는다고 만사형통합니까? 여러분 예수 믿는다고 모든 일이 잘 됩니까? 그렇지 않아요. 여러분 부모님의 삶을 보거나 여러분이 지금까지 살아온 인생을 돌아보면 여러분이 원치 않는 어려움을 당하기도 하고 힘든 일을 경험하기도 했습니다. 예수 믿어서 모든 일이 잘 되면 다 좋은데 그렇지 않아요. 목사님이 한우리 교회에서 3년 6개월을 부목사로 하다가 지금 부산에 있는 북교회 담임 목사가 된 지 6년 6개월이 지났습니다. 근데 담임 목사님이 되면 뭔가 거창하고 뭔가 더 좀 힘이 있을 것 같고 부목사 때보다는 뭔가 더 잘할 것 같아요. 근데 절대 그렇지가 않아요. 담임 목사가 되니까 책임감은 많아지고 결정은 해야 되는데 두려울 때가 더 많아요. 일이 잘 풀리기보다는 안 풀릴 때도 많아요. 목사라고 모든 일이 잘 되는 것이 아닙니다. 여러분이 예수 믿는다고 모든 일이 다 형통한 것은 아니에요. 예수를 왜 믿어야 돼요, 그러면? 여러분, 우리가 이 땅에 살아가면서 두 가지 문제를 극복해야 됩니다. 첫 번째는 빵의 문제고 두 번째는 인간관계예요. 하나님은 항상 우리들에게 빵의 문제와
인간 관계의 문제로 우리의 신앙을 테스트합니다. 빵의 문제가 무엇입니까? 직업이죠. 무엇을 먹고 사느냐는 거예요. 어떤 것을 하고 살 거냐는 거예요. 여러분들은 아마 저보다 오래 살 거예요. 제 생각에 한 100세까지 살지 않을까 싶은 생각이 듭니다. 이제 여러분들은 직장을 한 가지만으로 끝내지 않을 거예요. 2가지, 3가지, 4가지도 할 수 있습니다. 많은 직장을 가질 수가 있을 것입니다. 근데 여러분 어떻습니까? 뉴질랜드에 유학을 오신 분도 있을 것이고 부모님 따라 이민 와서 여기서 공부를 하고 직장을 가지신 분도 있을 것입니다. 직장을 가졌는데 여기 끝입니까? 또 어떤 친구들은 호주로 갈까? 몇 년만 벌면 여기보다 더 많이 번다고 하는데 영국으로 갈까? 미국으로 갈까? 캐나다 갈까? 이제 여러분 여기서 학교를 졸업하니까 더 많은 선택의 기로에 서게 됩니다. 끝이 아니에요. 그러면 내가 받는 연봉 나는 이 정도 받았다고 생각하고 있는데 그리고 이 정도는 족하다고 생각하는데 만족이 될까요? 여러분이 조금만 더 받기 원하는 그 연봉을 받으면 여러분 만족이 될까요? 절대 만족이 안 됩니다. 왜? 내 친구가 나보다 좀 더 많이 받거든. 항상 갈등이 생겨요. 우리는 비교하고 경쟁합니다. 그러니 조금 더 하면서 나도 모르게 만족이 되지 않고 또 여러분 살아가다 보면 내 뜻대로 되지가 않잖아요. 나는 이 직장을 원하고 이것을 하기 원하는데 일이 잘 안 풀릴 때도 있습니다. 그래서 많은 젊은이들이 뜻하지 않는 일들 가운데 직업의 문제로 힘들어하는 사람도 많아요. 그래서 빵의 문제는 우리가 살아가면서 반드시 극복해야 되는 부분이지만 쉽게 극복할 수 없는 것이죠. 2번째는 인간관계입니다. 살아가면 살아갈수록 인간관계가 힘들어요. 그럼 우리 김진영 목사님 이 자리에 서서 여러분을 다 쳐다봅니다. 그렇죠? 목사님은 여러분 전체를 돌아보면서 여러분 전체의 영혼을 책임지시고 기도합니다. 그 영적 부담감은 말로 표현할 수 없어요. 여러분 개인이 김진영 목사님을 개인으로 보는 것과 김진영 목사님이 전체를 보는 것은 다르죠. 또 여러분들과 세대 차이도 나고 여러분들과의 관계 속에서도 그 관계를 잘 이루고 싶지만은 때로는 좋은 관계를 맺지 못할 때도 있는 것이 사실입니다. 여러분 어떻습니까? 서로의 관계는 어때요? 친구들 관계, 또는 사귀는 사람들 관계, 부모와의 관계, 여러 관계들 속에서 우리는 살아갑니다. 자, 질문합니다. 모든 관계가 여러분들 원하는 대로 되던가요? 어떻습니까? 모든 사람들이 여러분을 좋아합니까? 절대 그렇지 않습니다. 한 학교를 가든지 어느 곳에 가든지 여러분을 좋아하는 사람이 2명이 있다면 여러분을 싫어하는 사람 2명이 있습니다. 나머지 10명이 있다면 2명은 좋아하고 2명은 싫어하고 6명은 반반입니다. 관심 없는 사람도 있어요. 제가 목사지만은 저 같은 목사를 좋아하는 사람도 있고 저 같은 목사 스타일의 목사님을 싫어하는 사람도 있습니다. 김진영 목사님이 계시지만 김진영 같은 목사님의 스타일을 좋아하시는 분도 있고 싫어하는 분도 있어요. 여러분을 좋아하는 분도 있고 여러분을 싫어하는 사람도 있습니다. 근데 여러분들은 어디에 초점을 맞춥니까? 여러분 한 가지 비밀 알려드릴까요? 여러분을 싫어하는 사람에게 그 사람의 비를 맞춰준다고 그 사람이 여러분을 좋아하지 않아요. 그래서 인간관계라는 것은 내 스타일대로 내가 해나가면서 나와 맞는 사람들과 관계를 유지하고 그렇지 않는 사람과는 적당하게 관계를 유지하는 법을 배워가는 거예요. 그래도 인간관계가 힘들어요. 친했던 친구에게 배신을 당할 때가 있고요. 믿었던 친구가 내 뒤에서 험담할 때도 있습니다. 제일 섭섭할 때가 언제예요? 정말 저 친구는 나를 좋아하는 사람이라고 생각했는데 나중에 내 뒤에서 나에 대한 이야기를 할 때 제일 섭섭하거든. 근데 우리 인간을 이 땅에 살아가다 보면 이 빵의 문제와 인간관계의 문제는 평생 고민하며 갈등하며 해결해야 됩니다. 여러분 교회에서 이야기 한번 들어보세요. 친구들 이야기 들어보세요. 상처받았다고 이야기는 하는데 상처 주었다는 사람은 없어요. 여러분 죄송하지만 여러분들도 친구들에게
여러분의 부모님에게 상처를 얼마나 많이 준지 몰라요. 내가 상처받은 만큼 상처를 주고 살아가는 것이 인간관계입니다. 하나님을 믿고 살아가지만 이 돈의 문제와 인간관계의 문제 때문에 우리는 늘 시험에 빠지기도 하고 힘들어하기도 합니다. 근데 또 어떻습니까? 하나님과 관계는 어때요? 여러분, 하나님이 여러분 필요할 때 항상 하나님이 옆에 계셨습니까? 그렇지 않아요. 제가 한국에서 고등부를 담당할 때 우리 고등부 학생 중에 아버지가 암에 걸려줘요. 그때 제가 전도사 때였거든요. 온 교인과 우리 학생들과 선생님이 기도했습니다. 결국 돌아가셨어. 그 친구가 그때 고3이었는데 제보고 하는 말이, 목사님, 왜 하나님은 나의 기도를 들어주시지 않는 것이죠? 왜 하나님이 살아계신다면 나의 간절한 기도를 들어주지 않는 것입니까? 라고 이야기하면서 그때부터 교회에 대한 끈을, 교회에 대한 열정을 반 아닌 이게 반의 반으로 확 줄였어요. 하나님 믿어지지 않는다는 거예요. 그리고 그 친구는 그 이후부터 신앙생활이 그냥 왔다 갔다 하는 신앙으로 되었습니다. 여러분, 욥기 한번 보십시오. 욥이 뭐라고 고백합니까? 앞을 봐도 하나님 계시지 않고 뒤를 보아도 하나님 계시지 않는데, 우쪽을 보고 있으면 하나님 왼쪽에 계신 것 같고 왼쪽을 보면 하나님이 우측에 있는 것 같다는 거예요. 내가 가장 힘들고 어렵고 절망적일 때 하나님은 어디 계시냐는 거예요. 여러분, 아마 여러분 가운데에 여러분의 부모님 문제를 두고 여러분 개인적인 문제를 두고 하나님께 기도했지만 하나님께서 응답해 주시지 않아서 정말 하나님이 계시는가라는 그런 퀘스천 마크가 내 마음속 깊은 곳에 자리 잡고 있는 분들이 많을 거예요. 오늘 본문을 보면 기드온이 그렇습니다. 기드온은 하나님 믿는 사람이에요. 하나님이 자기를 다스린다고 믿고 있는 사람입니다. 근데 형편이 보면 아무것도 아니에요. 7년 동안 미디안 족속들의 공격을 받아서 삶의 형편이 다 무너졌습니다. 일을 하면 수확을 거두면 기드온 이 미디안 사람이 다 뺏어가 버려요. 하나님 백성이 고통을 당하는 것을 보고 있으면서 왜 하나님이 살아계신다고 하면 이런 고통을 내버려 두십니까? 이 기드온은 지금 하나님에 대한 불만이 원망을 넘어서서 불신으로 달려가고 있습니다. 충분히 이해가 됩니다. 하나님 계신다면 어떻게 이런 어려움을 허락하시는가? 이 고민이 그의 마음에 있었던 거예요. 이 고민 가운데 그는 믿음의 정체성을 다 잃어버렸어요. 하나님 백성으로서 하나님 믿으면 도와주신다는 믿음, 하나님이 나와 함께 한다는 믿음, 하나님이 모든 천지를 창조하시고 다스린다는 믿음을 다 잃어버렸어요. 오늘 본문을 보면 기드온은 우리가 알고 있던 믿음 좋은 사람인가, 정말 이 사람 믿음을 가진 사람인가 생각될 정도입니다. 제가 한우리 교회를 떠난 지 6년 6개월이 되었죠. 그때 고등부를 주니어를 가르치고 시니어를 가르치는 아이들 가운데 이 자리에 앉아있는 아이도 있지만 그렇지 못한 아이도 있습니다. 또 제가 언제 다시 한우리 교회에 와서 설교할지 모르겠지만 그때 되었을 때 이 자리에 계속 앉아있는 아이도 있겠지만 이 자리에 없을 사람도 있습니다. 왜 떠나갑니까? 내가 생각했던 하나님이 아니거든. 내가 믿었던 하나님이라면 이렇게 해줘야 되는데 저렇게 되지 않으면 떠나가는 거예요. 여러분, 하나님은 여러분들보다 더 위대하시고 더 큰 계획을 가지고 있어요. 하나님은요, 여러분들 앞에 인생의 걸림돌을 내어놓은 것처럼 생각되기도 하고 왜 이 불행을 내려놓았을까? 이런 것은 없으면 좋겠는데 하나님이라면 미리 없애줄 수 있지 않을까라는 생각이 들지만 하나님은 반드시 그 일을 여러분이 통과해야 하기 때문에 그 자리에 그 일을 두신 것입니다. 만약 여러분들이 이 사실을 믿음으로 받아들이지 못한다면 앞으로 살아가면서 닥쳐오는 불행과 어려움들과 힘든 일을 만나면 언제든지 하나님을 떠날 것입니다. 기드온이 그런 거예요.
아니 하나님 살아계신다면 하나님 백성들을 이렇게 내버려 두십니까? 저렇게 7년 동안의 미디안 종족들의 공격을 받아서 압제당하게 내버려 두십니까? 하나님이 어디 있습니까? 근데 여러분, 하나님이 능력이 없어서 이스라엘 백성들을 이 미디안 족속에 넘긴 거예요. 사사기 6장 1절은 우리에게 이렇게 말합니다. 우리 같이 한번 읽어보도록 하겠습니다. 이스라엘 자손이 또 여호와의 목전에 악을 행하였으므로 여호와께서 7년 동안 그들을 미디안의 손에 넘겨 주시니. 여러분, 여기 여호와의 목전이 무엇입니까? 여호와의 눈앞에서. 성경을 잘 읽어야 돼요. 하나님의 눈앞에서 죄를 지었단 말이 무슨 말이죠? 하나님이 살아계신 걸 알면서도 하나님 무시했다는 거예요. 여러분, 하나님이 이스라엘 백성들의 요구한 건 두 가지입니다. 하나님을 사랑하고 공의를 행하라는 거예요. 하나님을 사랑하는 것은 하나님만 섬기는 것입니다. 다른 우상을 섬기는 것이 아니에요. 오직 하나님을 아버지를 믿고 하나님을 하나님으로 섬기는 사람을 원합니다. 공의가 무엇이에요? 내 돈 벌기 위해서 남의 눈에 피 눈물을 흘리지 않도록 해라는 거예요. 정직하게 돈을 벌으라는 거예요. 그 두 가지예요. 근데 이스라엘 백성 어떻게 했습니까? 가나안 땅에 들어가서 우상 숭배를 합니다. 우상 숭배했다고 하나님 섬기지 않은 것이 아니에요. 하나님을 섬기면서 또 다른 한편으로는 우상을 섬기는 거예요. 그리고 돈을 벌기 위해서 거짓 추를 달았습니다. 아모스에 보면요, 그런 구절이 나와요. 신발 한 클레 값에 해당하는 빚을 갚지 않는다고 자녀들을 노예로 잡아갔다. 작은 금액의 돈을 갚지 않는다고 사람을 사랑하는 자녀를 잡아갔다는 거예요. 그러니 하나님 보시기에 도와줄 수가 없습니다. 여러분, 죄송하지만 여러분 인생에 일어나는 대부분의 일들은 여러분들의 죄의 결과입니다. 물론 그렇지 않을 수가 있어요. 대부분이 여러분의 탐욕과 욕심과 정욕에 따라 행하기 때문에 그런 결과가 생긴 일이 대부분이에요. 사사기 역사가 무엇입니까? 하나님 뜻대로 살지 않으면 반드시 어려움이 찾아온다는 거예요. 근데 기드온은 거기에 관점을 둔 것이 아니라 때리시는 하나님, 벌 주시는 하나님, 고난 주시는 하나님에게 초점을 맞췄습니다. 우리 자신을 돌아보면서 우리가 왜 이런 어려움을 당했는지 돌아보면서 하나님 앞에서 내 자신을 돌아봐야 되는데 그저 때리시고 고통 주시고 고난 주시는 하나님에게만 초점을 맞춘 거예요. 그래서 여러분, 때로는 힘든 일이 다가오면 내 자신을 돌아봐야 돼요. 혹시 내가 무슨 잘못한 것이 없을까? 하나님이 돌이키도록 하기 원하는 것이 없을까? 우리 자신을 돌아봐야 되는 것이죠. 재미있는 것은 기드온의 반응이죠. 하나님이 기드온에게 어떻게 찾아갑니까? 사사기 6장 12절 말씀을 같이 읽어보겠습니다. 여호와의 사자가 기드온에게 나타나 이르되 큰 용사여 여호와께서 너와 함께 계시도다 하매. 목사님은 사실 이 구절을 읽으면서 큰 충격에 빠졌습니다. 지금 기드온은 믿음이 없어요. 불평과 불만투성이에요. 투덜이에 불과합니다. 근데 이런 기드온에게 하나님이 뭐라고 부릅니까? 큰 용사여. 누가 보아도 야, 이 믿음 없는 놈아, 너 그것밖에 안 돼? 아니, 목사님이 6년 6개월 만에 왔는데 네 모습 보니까 너 믿음 없는 사람 같아. 이렇게 당연한데 하나님은 야, 너 큰 용사구나, 너 큰 용사야 라고 부르는 거예요. 여러분, 큰 용사 어떤 생각 듭니까? 강철 부대. 안 보시네. 강철 부대 모르죠? 모르시는구나. 한국에 보면 이렇게 근자한 남자들이 와서 이렇게 하는 게 있어요. 몸이 우락부락하고 막 덩치가 좋고 그런 사람들 큰 용사라 하죠. 근데 기드온은 그런 사람이 아니에요. 지금 기드온이 어디에 있습니까? 사사기 6장 11절입니다. 여호와의 사자가 아비에셀 사람 요아스에게 속한 오브라에 이르러 상수리 나무 아래에 앉으니라. 마침 요아스의 아들 기드온이
미디안 사람에게 알리지 아니하려 하려 밀을 포도주 틀에서 타작하더라. 무슨 말입니까? 여러분, 포도주 틀에서는 뭘 해야 됩니까? 포도 수확을 해서 포도주를 만들어야 되죠. 근데 포도주 틀에서 밀을 타작한다는 말은 무엇입니까? 마치 밀을 수확하지 않는 것처럼, 밀을 타작하지 않는 것처럼 속이고 있다는 거예요. 왜 그렇습니까? 타작하고 있으면 미디안 사람들이 뺏어가니까. 지금 숨어서 밀을 타작하면서 뭘 하고 있어요? 힐끗 쳐다보는 거야. 지금 겁에 질려서, 누가 쳐들어올까 싶어서. 누가 봐도 겁쟁이죠. 여러분, 죄송하지만 이런 표현 아닙니까? 찌질이에요. 믿음의 용사가 아니에요. 지금 자기 먹고 살기 위해서 힐끗 곁눈질하면서 그저 강한 이 수확을 하려고 숨어서 하고 있는 사람이에요. 전혀 용사다운 모습이 아닙니다. 아마 하나님이 기드온에게 큰 용사라고 불렀을 때 가장 놀란 사람은 기드온 자신이에요. 하나님, 내가 무슨 기드온 큰 용사입니까? 찌질입니다. 찌질이. 겁쟁이에요. 용기가 어디 있습니까? 두려워하는 자입니다. 지금 이 상황 가운데 내가 어떻게 큰 용사입니까? 하나님이 우리를 보는 시각과 우리가 우리 자신을 보는 시각이 달라요. 여러분, 저는 여러분들이 간곡히 부탁하는 것은 여러분이 여러분을 자신을 보는 눈과 하나님이 여러분을 보고 있는 눈이 다르다는 것을 인정을 해야 됩니다. 여러분들이 여러분 스스로에 대한 믿음이 어떤 믿음인지 저는 알지 못합니다. 하지만 하나님은 여러분들이 가지고 있는 그 믿음을 귀중하게 생각하시고 그 믿음을 통하여 하나님의 뜻을 이루기 원한다는 것을 잊지 말아야 돼요. 비록 뭔가 친구들과 비교해서 내가 뛰어나지 못한다 하더라도, 여러 부분들을 위해서 부족한다 하더라도 여러분들만이 가지고 있는 강점과 장점을 가지고 하나님은 여러분들을 사용하기 원해요. 여러분, 저도 참 이렇게 나약함이 많은 사람입니다. 부족함이 많고요. 단점을 찾으려면 단점이 너무 많은 사람이에요. 저는 제가 섬기고 있는 교회에 담임 목사님을 할 만큼 영향이 없는 사람입니다. 너무나 부족할 때 너무 많이 느껴요. 그런데 나 자신의 단점을 바라보는 것이 아니라 하나님께서 나를 담임 목사라고 세웠으니 그 일에 최선을 다하려고 하는 것입니다. 여러분, 중요합니다. 여러분이 현재 있는 그 자리에서, 그 자리는 하나님이 여러분을 세운 자리예요. 하나님이 여러분을 그 자리에 두신 거예요. 때로는 부족한다 하더라도 하나님이 그런 시각으로 나를 바라보고 있음을 잊지 마시고 이 믿음으로 여러분 자신을 바라보시기를 바랍니다. 기드온이 이렇게 말합니다. 사사기 6장 15절 우리 같이 한번 읽어볼까요? 그러나 기드온이 그에게 대답하되 오 주여, 내가 무엇으로 이스라엘을 구원하리이까? 보소서, 나의 집은 므낫세 중에 극히 약하고 나는 내 아버지 집에서 가장 작은 자니이다 하니. 이것이 기드온의 고백입니다. 정답이죠. 누가 봐도 기드온은 가장 작은 자입니다. 약한 자이고 여러분은 부족한 자입니다. 우리 자신을 바라볼 때 우리 정직하게 하나님, 나는 어디를 나왔고 어디 정도 되며 이 정도밖에 되지 않는다는 우리의 성적표가 있습니다. 세상적인 성적표도 있고요. 여러 부분들로 이런 부분도 있습니다. 있는 건 사실이에요. 지극히 약한 자입니다. 그렇다면 하나님은 왜 이런 기드온을 큰 용사로 부른 것일까요? 여러분, 하나님 눈에는요, 때로는 이 사람이나 저 사람이나 우리가 비교해 볼 때 이 사람이 이 사람보다 월등해 보인다지만 그 월등함의 차이는 하나님 보시기에는 별로 큰 차이가 아닐 수가 있어요. 여러분이 생각해서 여러분 친구와 내 자신을 비교해 보면서 이 친구가 더 월등하다고 생각할 수 있는 부분이 있겠지만 하나님 보실 때는 그것이 요거밖에 안 되실 수가 있다는 거예요. 비록 하나님은 기드온이 지극히 약한 자이지만 믿음을 잃어버린 믿음이고 약해진 믿음이지만 믿음이 강해지기만 한다면 얼마든지 너도 사사처럼 사용될 수 있다는 것을 잊지 말라는 것입니다. 여러분, 세상은 뛰어난 자, 탁월한 자, 능력 있는 자를 원합니다. 세상은 그런 자가 되기 위해서 우리를 치켜 세우고 경쟁하게 만듭니다.
근데 하나님은 우리에게 말씀하시기를 내가 너에게 준 장점과 재능을 가지고 세상에서 승부하라고 이야기합니다. 나에게만 있는 것들을 개발해서 그것을 가지고 달려가서 큰 용사가 되라고 이야기합니다. 하나님의 큰 용사는 세상의 기준과 다릅니다. 그것을 잊지 말라는 것이죠. 여러분, 우리의 능력은, 우리의 실력, 우리의 재능은 개발해서 되는 것도 있습니다. 하지만 하나님 안에서 성령의 능력으로 주어지는 것도 있습니다. 그래서 주님이 이 기드온에게 이렇게 이야기를 하셔요. 사사기 6장 14절 여호와께서 그를 향하여 이르시되 너는 가서 이 너의 힘으로 이스라엘을 미디안의 손에서 구원하라. 내가 너를 보낸 것이 아니냐. 여기 중요한 단어가 이 너의 힘으로. 기드온에게 무슨 힘이 있습니까? 약한 자, 믿음을 잃어버리고 하나님에 대한 불평과 불만이 가득 찼지만 하나님이 기드온에게 말하기를 그럼에도 네가 하나님을 믿고 있는 그 믿음 안에서 주님을 바라보고 그 믿음을 일으켜서 하나님을 위해서 일어서라고 이야기합니다. 여러분, 때로는 우리가 가진 믿음이 약할 수도 있습니다. 남과 비교해서 큰 믿음이 아니라고 생각할 수도 있습니다. 그런데 하나님이 그 작은 믿음일지라도 그 믿음을 통하여 하나님의 뜻을 이루길 원합니다. 여러분, 우리는 생각보다 우리가 가지고 있는 하나님에 대한 믿음의 능력이 더 클 수도 있어요. 왜 그렇습니까? 우리는 부족하지만 우리 안에 계신 예수 그리스도의 능력이 위대하시기 때문입니다. 이것을 깨달은 사도 바울이 고린도후서 4장 7절에서 이렇게 말합니다. 우리가 이 보배를 질그릇에 가졌으니 이는 심히 큰 능력은 하나님께 있고 우리에게 있지 아니함을 알게 하려 함이라. 우리가 우리를 생각하는 것보다 우리 안에 있는 예수 그리스도의 믿음과 능력이 더 위대합니다. 하나님은 우리 자신을 바라보는 것이 아니라 우리 안에 있는 그 능력, 이 깨어질 것 같은 연약한 이 육체 안에 거하고 있는 예수님에 대한 믿음을 잃지 말라고 이야기합니다. 여러분, 사도 바울 알죠? 사도 바울이 감옥에 갇혀 있으면서 빌립보 교인들에게 편지를 써서 아주 중요한 내용을 기록한 것이 빌립보서에 있습니다. 빌립보서 4장 13절 말씀 우리 같이 한번 읽어볼까요? 내게 능력 주시는 자 안에서 내가 모든 것을 할 수 있느니라. 내게 능력 주시는 자 안에서 내가 모든 것을 할 수 있다는 이 고백은 하나님이 능력 주시면 제가 슈퍼맨이 되겠다는 고백이 아니에요. 이 고백은 나는 부족하지만 나는 감옥에 갇혀 있다 하더라도 하나님이 능력 주시면 그 감옥에서 이길 수 있습니다라는 고백이에요. 여러분이 어떤 상황에 있고 어떤 형병에 있고 어떤 곳에 처했다 하더라도 나는 부족하지만 주님이 나를 도와주시면 나는 큰 용사가 될 수 있습니다라고 고백하면 하나님이 여러분을 통하여 하나님 원하시는 일을 감당하실 수가 있습니다. 그럼 여러분 살아가시면서 세상과 너무 비교하지 마시고 하나님이 나에게만 주신 능력이 있다는 걸 기억하시고 내가 하나님 믿고 있는 이 믿음이 부족하다 하더라도 하나님은 큰 믿음으로 보시고 큰 용사로 보시고 나를 통하여서 하나님의 일을 이루시기 원하신다는 것을 잊지 마시고 이 믿음으로 하루하루 살아가시는 여러분과 제가 되길 주의 이름으로 축원합니다. 앞으로 살아갈 여러분의 앞날에 어떤 어려움이 있다 하더라도 주님 주신 능력 안에서 나는 모든 것을 할 수 있다라는 믿음을 가지시고 승리하시는 여러분과 제가 되길 주의 이름으로 축원합니다. 기도하도록 하겠습니다. 사랑하는 하나님 아버지 감사합니다.